ওইটি, আজকে তো তোমার ইন্টারভিউ পরীক্ষা। ওই আব্বা, তুমি তার দিকে বও, আমি 2টা মিনিট রেডি হই আই। বেল তো বাক্কা হই গেছে, যাইতে যাইতে দুদিন গাড়ি উড়ি সমস্যা সমস্যা হয়। পাওয়া যাইব 2 মিনিট, আমি রেডি হই যাই। তে একটু সকাল সকাল রেডি হই যাও, হ্যাঁ? আচ্ছা। আচ্ছা, আব্বা আছি অনো, বনো আছি। আচ্ছা। যাইও। আল্লায় যদি দেয়, আমার ফুড়িগুতার চাকরিটা হই যায়। এ তো কত কষ্ট করি ফুড়িগুতারে পড়াইছি, সংসারর মুডটা ঘুরি যিব। বেতনও মোটামুটি ভালা আছে, খারাপ নায়। আমার ফুড়ি পড়াত যে ভালা, চাকরি হইব। কিতা বেটি, রেডি হইছো না নি এবো? জি আব্বা, আইরাম। আল্লায় যদি দেয়, ঠান্ডা মাথায় আমার ফুড়িয়ে পরীক্ষা দিলাইতো পারে। কি একটায় আমার ফুড়িরে। কিতা বেটি, বারস না কেনে রে? এ? আব্বা, আমি রেডি। রেডি নি? ওগো, এক কাম করিও, পরীক্ষা তো যাইরায়, ঠান্ডা মাথায় রে পরীক্ষা দিও, একবারে ঠান্ডা মাথায়। কুনু উড়াতাড়া করিও না, একবারে পয়লা লেখবায়, লেখিয়া বাদে অসীম বালা দিকে পড়বায়, পড়িয়া যদি দেখো কুনুখানো ভুল আছে, ওটারে সংশোধন করিয়া সুন্দর করি কইয়া তারপরে আইবায়। আচ্ছা। আচ্ছা, আটো। হ্যালো, হ্যাঁ, মানি রে, বালা নি? হ্যাঁ, আমি পাস করছি? হাছা করি নি? তুই বালা করি দেখছত তো? তাইলে তো খুশির খবরটা আব্বারে দিতে অয়। আচ্ছা, তুই এখন ফোনটা রাখ, আমি তোর লগে পরে মাততাম। আব্বা, ও আব্বা, কই গেলে তুমি? তাড়াতাড়ি আও, আমি পাস করছি। এ, কিতা করছিস? আমি পাস করছি। হাছা? আমি ফার্স্ট ডিভিশনে পাস করছি। পাস করি লিছস নি তুই? তে তো রে পুত তোর চাকরি অইযিবো। অয় আব্বা। ইয়া, তোর যদি চাকরি অই যায়, তে তো আমরার দিন ফিরি দিবো। আমার ফুড়ির চাকরি অইযিবো রে, আমরা কত খুশি। ইয়া। তা আব্বা, চাকরি করতে অইলে তো এমপির সহযোগিতা লাগবো। কিতা? এমপির সহযোগিতা লাগবো আব্বা, এমনে তো চাকরি অইতো না। এমপির সহযোগিতা লাগতো কেনে? তুই পাস করছস, তোর চাকরি অইবো। আব্বা, এমপি যদি সাইন না দেয়, তাইলে কেউ চাকরি অইতো না। এমপি সাইন দেওয়া লাগবো? এমপির সাইন লাগবো। ও বেটি, এমপির লগে তো রে পুত আমার কুনুদিন যোগাযোগ নাই। এমপির কান্দাত কুনুদিন কুনু দরকারে গেছিও না। এখন আমি কিতা করতাম? এমপি কেনে লাগতো বেটি, তুই পরীক্ষাত পাস করলে? আব্বা, এমপির সুপারিশ ছাড়া আব্বা চাকরি অইতো না। তুমি যেলা পারো এমপির সুপারিশ আমারে আইনা দিতে অইবো, নাইলে আমার চাকরি অইতো না আব্বা। তোর লাগি রে পুত, এমপির সুপারিশ অউক, আমার জাগা জমিন বেচা লাগউক, যেতা করা লাগে, অতা আমি করমু। কইরে অইলে রে পুত, তারপরেও তোর লাগি আব্বায় চাকরির ব্যবস্থা করমু। পাস করছস যখন, চাকরি অইতো অইবো, বুঝছত নি? তুই চিন্তাও করিস না, কারণ তোর লাগি আব্বায় সবতা করতাম পারমু, চিন্তা করিস না রে পুত। আব্বা যাইরাম, দেখি কামরুল আছে না নি? আমরার অউ যে ভাতিজা কামরুল এক পুয়া, জি। তার যোগাযোগ আছে এমপির লগে। আমি জানছি এমপির লগে সব সময় থাকে, সব স্টেজো উঠে, হে এমপির দেখাশুনা করে আর কি। তে তার লগে যোগাযোগ করলে হে একটা ব্যবস্থা অবশ্য কইরা দিলাইতো পারবো। আব্বা, তুমি অখন যাও, অখন গিয়া আর যদি করতো পারে না, তে দেখমু আর অনেক কুনানো যাইতাম পারি। আচ্ছা। তোর লাগি ফার ডিঙ্গানি লাগে আব্বায় ফার ডিঙ্গাইমু। তারপরেও চিন্তা করিস না। আমারে কামরুলর নম্বর আছে নি, অনো দেখ। কামরুলর নম্বরটা আমারে লাগাইয়া দে, আমি তার গেছে ফোন কররাম। আছে আব্বা, আছে। থাকলে ওবায় দে, কামরুলর গেছে ফোনটা দেই। হ্যালো, কামরুল নি রে? আর চাচা মারাইস না, আমার ফুরির চাকরি অইছে, আমার ফুরিয়ে পাস করছে, আমার ফুরির চাকরি অইতো, অঙ্কু বুঝিন এমপির সুপারিশ লাগে। তুই যেলা পারস, তুই আমার বাড়িত আয়, যেতা লাগে এমপির লগে মাতিয়া তুই একটা রেডি করতে অইবে, রেডি কইরা আমার ফুরির চাকরি অইতো অইবো। পারবে তুই? হাছা? তে তো আর আমার আর কেউর গেছে যাওয়া লাগতো না, তো ডাইনাত বাগুয়াত। ওই রে বাবা, আমি দেখছি, ওই যে বেটা মিটিং অইছিল, তুই তো এমপির করে আছলে, আমি দেখছি না নি? এই, এই। এ? আচ্ছা, তুই যেখান কইবে ওখান অইবো নি? হাছা কইরে নি তা? চিন্তাও করিস না। চাচা আছি না নি? চাচার জাগা জমিন তো আছে। দরকার পড়ে গরু, বাছুর, জাগা জমিন সবতা বেচমু। তারপরেও আমার ফুরির চাকরি অইতো অইবো। আমার ফুরির চাকরি অউ লাগবো। কামরুল, তুই আয় আমরার বাড়িত। হে? বিকালে? দূর হ বেটা, বিকালে আইতে কেনে? তুই কুনানো এখন? তে আয় রে পুত, জলদি আয়। চাচা বাড়িত আছি আইজকে। আমার ফুরির রে বাবা চাকরি অইতো অইবো। তে আচ্ছা, চাচা যাইতাম নায় কুনুখানো। আধা ঘন্টা লাগবো। আইও, আইও, জলদি আয়। কামরুল্লা। সত্যি? তে আয়, আইও রে বাবা, জলদি আয়। আমার ফুরিয়ে পাস করছে বেটা। চাকরিটা অইগেলে রে বাবা, চাকরি তো একটা সোনার হরিণ। সরকারি একটা চাকরি সোনার হরিণ রে বাবা, তাও প্রাইমারি স্কুলর মাস্টরি বেটা। কিতা মনো করস? আচ্ছা রে বাবা, আচ্ছা, তোর উপরে বেটা আমার বিশ্বাস আছে, তোরে ছোটবেলা মান থাকি দেখরাম না নি। ভালা আছে। আচ্ছা, আচ্ছা, তে আইও। আচ্ছা, তে রাখিলা রে বাবা। আচ্ছা, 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 আইও রে পুত, আইও, আইও। আচ্ছা, তুমার অপেক্ষা করমু চাচা, হি? আচ্ছা, আইও। আচ্ছা। কিতা হলো? আচ্ছা, রাখিলাও, রাখিলাও রে পুত। আইবো নি? আর ওই যে বাবু। আইবো বেটি, আধা ঘন্টা বা 1 ঘন্টা যাইবো, এ আমরার বাড়িত আইবো, বাড়িত আইলে পরে। তাইলে তো ভালা করি চা নাস্তা বানাইতাম অইবো। চা নাস্তা? মজা তুমি এখন যাও বা দোকানো যাগে, নুডলস ডিম লই আও, আমি বানাইয়া রাখি। আচ্ছা, আমি আনমু নে। আনমু বেটি। আনমু নে না, তুমি এখন যাও। আমি এখন যাইতাম কি নি? যাও। আচ্ছা, তে যাইতাম। ইয়েস। হযরত আলী চাচা, কিতা কররায় রো? কামরুল নি রে বাবা, আইছত নি তুই? ওই চাচা, আইছি। কিতা কররায়? ইয়া আল্লাহ রে বাবা, তোর লাগি অপেক্ষা করে। ও গরুটারে চাইরটা গুড়া দিলাম, ঘাস দিছলাম, বেটা খায় না। যে শয়তান অইছে, আমরা বেয়াদব। শয়তান অইছে। সুন্দর। সুন্দর তো বেটা, আল্লায় দিছইন, আল্লার মাল। আয় রে বাবা, জলদি আয়, ঘরো আয়। ও ভাই, আয়। ঘরো আর গিয়া কিতা করতাম? আরে বাবা, জলদি আয় রে, তোর অপেক্ষা কররাম। ও দি রিমা। জি। ও ভাই, আরে ভাই, ও ভাই, আয়, জলদি আয়, এখান চেয়ার আন। তোর ভাই আইছে বেটি, জলদি আয়, কামরুল আইছে। আনো বাবা। বো রে বাবা, বো। ও চাচা। এ বেটা, তোর বইনে পাস করছে। মাশাআল্লাহ। প্রাইমারি স্কুলর যে মাস্টরি পরীক্ষা, মাস্টরি পরীক্ষা দিছে তোর বইনে, দিয়া আর পাস করছে। অঙ্কুরে বাবা, পাস তো করছে। ওই চাচা। এখন এমপির সুপারিশ ছাড়া বুঝিন চাকরি অইতো নায়, বুঝছত নি? বুঝছি। অখন রে বাবা, তুই তো এমপির গেছে যাস আস সব সময় বা এমপির লগে থাকস, যেলা পারস রে বাবা তুই এমপির লগে যোগাযোগ করিয়া আমার ফুরির চাকরি ইটা তুই অওয়াইয়া দিতে অইবে। আচ্ছা চাচা, আমি কই আপনারে, আপনার ফুরির রুল নম্বর, রেজি নম্বর আমার গেছে দিবা, আমি এমপি সাবর লগে মাতমু। এমপি সাবে সুপারিশ যেখানো করবা, ওখানো চাকরি অইবো। এমপির সাথে আমার দিন রাইত উঠা বসা চাচা। চাকরিটা এমপিয়ে কইরা দিতা না, এমপির বাপে কইরা দিবা চাকরিটা। আমার বইনর চাকরি আমি যেলা পারি ওলা করাইয়া দিমু চাচা। ও বাবা, যেলা পারো, তুমার বইনর চাকরি ইটা তুমি করাইয়া দিতে অইবায় রে বাবা, আমি জানি তুমি পারবায় বেটা। চাচা, চিন্তা করইন না জানো, দেখইন না, যেখানো এমপি যাইন, ওখানো আমি স্টেজো থাকি, ওখানো বক্তৃতা দেই। ই যেখানো যাইন, এমপি আমারে তো দেখলাম না নি বেটা, তুই এমপি বক্তৃতা দের আর তুই এমপির ঘরে উবাইয়া। তো চাচা, আপনে চিন্তা করইন না জানো, চাকরিটা অওয়াইয়া দিমু। আপনে কুনু চিন্তা করইন না জানো, চাকরি, আমার চাচার ঘরো বইনর চাকরি, দেখবায় না আমি কেমলা অওয়াইয়া দেই চাচা। চিন্তা করইন না বেটা। আর আমার কুনু টেনশনর কুন্তা নাই। অঙ্কুরে বাবা তুই ক, এমপির গেছে আমারে কুন দিন লইয়া যাইবে, অখান ক। আমি কাইলকেউ যদি চাই না, আপনে আমার লগে যাইতা পারবা। আমারও কাইলকে একটা প্রোগ্রাম আছে এমপির লগে। তে ভালা অইছে, এক কাম করবায় তুমি। কউক্কা চাচা। সকালে কটার সময় তুমার লগে যোগাযোগ করতাম, কও চাই? আপনে এখন 10টার দিকে আইন যেন আমরা বাড়িত, পরে দুইজন যাইমু কিনে। এমপির গেছে? অয়, অয়। আচ্ছা রে বাবা, তুমরা বাড়িত নাই বেটা, আমি অউ তুমরা বাড়ির সামনে যে দোকান আছে, অউ দোকানর সামনে আমি খাড়াই থাকমু, খাড়াইয়া তুমার বইনে ফোন দিবো নে। আচ্ছা, নম্বর পাইছো না নি? ওদিন আগে ফোন দিছলাম। নম্বর আছে, নম্বর আছে। অউ নম্বর দি তুমার বইনে ফোন দিবো, ফোন দিয়া কইবো নে আমি, আর না অয় তো তুমার বইনর গেছে তুমি ফোন দিলাইও। যে সময় বারইতায়, চাচা ভাতিজা একলগে বারইয়া যাইমু কিনে এমপির গেছে। আচ্ছা, সমস্যা নাই, আমি ফোন দিমু নে আপনার। এমপির লগে রে বাবা, তুই মাতে করলামিস না। আমার ফুরি যে বালা ছাত্রী, খালি golden A plus, খালি golden A plus পাইয়া পাইয়া আমার ফুরিরে পাস করছে। আর অউ যেনে দিছে চাকরির লাগি গিয়া পরীক্ষা, পাস করিলিছে বেটা। দেখছত নি, আমার ফুরি কিন্তু যে একবারে পড়াত বালা। চাচা, আপনে চিন্তাও করইন না জানো, বইনর চাকরি ইটা অইবো যেন অইবো, 100% নিশ্চিত থাকউক্কা। আমি যে জাগাত আছি, চাকরিটা অইয়া ছাড়বো। কিন্তু চাচা, একটা কথা, থুড়া মালপানি লাগতো পারে চাচা। ইতার লাগি করাতালি আটকিতা নায়। করাতালি, ইতার লাগি আটকিবা নি মনো করো। দরকার পড়ে জাগা, জমিন, গরু, বাছুর, আমার ফুরির লাগি। তে আর আমি চাচা, সবতা বেচমু। চিন্তা নাই। তারপরেও কিন্তু সরকারি একটা চাকরি অইছে সোনার হরিণ। ঠিক আছে চাচা। আমার ফুরির লাগি ইলাখান একটা সোনার হরিণ আমার দরকার। আমার ফুরির তো ভবিষ্যৎ গড়িলিবো। কুনু চিন্তা করবায় না, চাচা করলাম তাও নায়, তুমিও করলাম বায় না, এমপির লগে ডারসে মাতবায়। আপনে চিন্তা করইন না। তুমি তো চাচারে চিনো না নি ছোটবেলা মান থাকি। চাচার টুট থাকি যেখান বারয়, ওখানও একবারে রাইট। ওখান রাইট। আপনে এক কাজ করউক্কা, আপনে কিছু রেডি করউক্কা, আর আমি তো আর আছি। আগে বুঝো বেটা বালা টিকে এমপির লগে, বুঝা হারলে তুমি আমারে কইবায়, কুনানো কিতা লাগে না লাগে, চাচায় সবতা ব্যবস্থা করমু। আমার এগু মাত্র ফুরি, আর অত বালা চাকরি। ও ইয়া স্যার, মন চাচা, আপনে চিন্তা করেন না। যা বেটি, তোর ভাইর লাগি নাস্তা উস্তা একজারা ব্যবস্থা কর। যা দৌড় মারি লইয়া আয় কিতা, দেরি করস কিতা? চিন্তা করিও না। ভাতিজা, তুমার উপরে আমার বিশ্বাস আছে, তুমি কাম করতায় পারবায়, আমি নিশ্চিত। চাচা, ও বিশ্বাসটুকু আমার উপরে রাখইন যেন। ও ভাই, দে বেটি। তোর ভাই, এই নুডলস ফুডলস, ওটা ইটা আনলাম না বেটি, ইটা বানাইছত না নি? আব্বা, বানাইছি না, কই পিঠা বানাইছি, পিঠা দিলাই। আচ্ছা, আচ্ছা, যা বালা করছো। খা রে বাবা, খা। তুই ইটা খাইলে কিতা খাইবে বেটা? চাচার কম তো নাই আল্লাহর রহমতে। কিন্তু রে বাবা, আমার ফুরির চাকরিটার লাগি তুই সর্বোচ্চ চেষ্টা করতে অইবে। আচ্ছা, চাচা। ও, রাজালি, ওই। দোনাই অইনি? ওই ভাই, ভালা আছো নি? ও, ভালা আছি, তোর চাচার এখান চেয়ার আইনা দে। ওই চাচা। আমি ওই তো ভাই গেলা তুমি। ও চাচায় কাইল ফোন দিছে। আইও না, আইও। আইও না। দোনাই ভাই বও। ওই ভাই। ও দোনাই ভাই। জি রে ভাই, কউক্কা। আমার ফুরির চাকরি অই গেছে দোনাই ভাই, সরকারি চাকরি, প্রাইমারি স্কুলো। মাশাআল্লাহ, মাশাআল্লাহ, সরকারি রে ভাই, কইতে আইজকাইল টেকা টুকানো লাগে বে, বুঝ। দোনাই ভাই। ওই ভাই। আল্লায় কিতা আমারে কমতি দিছে নি? না রে। যুদি লাগে, দরকার পড়ে, তুমি তো জাগা জমিন লইরায়, ওই ভাই, লইরাম। বেচলে উচলে আমারে কইও। বেচমু, আমার ফুরির লাগি, জাগা বেচা লাগে, গরু বেচা লাগে, বাছুর বেচা লাগে, যেতা লাগে, বেচমু। তারপরেও আমার ফুরির লাগি সোনার হরিণ সরকারি চাকরি একটা। ও ভাই, গরুও বেচলে আমারে কইও। হ্যাঁ? গরু বেচলেও আমারে কইও। আচ্ছা, তে তো দোনাই ভাই আছইন কেন, আর কুনু টেনশন নাই। ভাতিজা, তুমি টেকার কুনু চিন্তা করিও না, আমি আছি। তুমার উপরে দোনাই ভাই আমার বিশ্বাস আছে, কারণ তুমি দোনাই ভাইয়ে দেখান। চিন্তা নাই, আর কুনু চিন্তা নাই, আর কুনু চিন্তা নাই। চাকরি অই যিবো। তুমি মনে মনে প্রস্তুত রাখো। চাকরি অই যিবো। আমার ফুরির সোনার হরিণ চাকরি। না, খাও। খাও, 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 খাও। দোনাই চাচারে খাও, দোনাই চাচারে। দোনাই ভাই, খাও, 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 দোনাই ভাই। খা রে ভাতিজা, তুই খা রে ভাতিজা, তুইও খা রে ভাতিজা রে, ভাতিজা খা। খা রে ভাতিজা। কিতা ওটা? তা সই পিঠা, সই পিঠা। সই পিঠা, চাচা, খাও। ও, আক্কা আগে খাইতাম। তুই তো খাও, করো রে না রে ভাই। তুই কিলা খাইতে বেটা দোনাই? তোর তো খালি সম্পদ কিলাখান অইতো, কিলাখান খালি আইতো, কিলাখান খালি আইতো, অকটাত আছত রে ভাই দোনাই। তুমি বুঝতায় না, ও দোনাই মিয়াও বুঝইন। ও বুঝে যে সরকারি চাকরি পাইলি বা টেকা দে পাইছো, তুমিও খালি কইবায় আইতো, আইতো। আমি তো করছি আর খাইয়া বকির বে দোনাই। কিতা চিন্তা করছ বে দোনাই ভাই? তুমি তো না খাইয়া বানাইরায় সম্পদ, আর আমার তো খাইয়াও যায়। আর কইয়া আমার এই শরম খান দিও না। শরম লইতা তো বলে, তুমি তো আর সম্পদ বানাইও লিছো, আলহামদুলিল্লাহ। খা রে ভাতিজা, খা বেটা, তোর বইনে বানাইছে নিজর হাতে। তোর বইনে সবতা পারে বেটা বানাইতো। এরপরে তো এই যে ও মাস্টরনি বেটা। এই রে বাবা, তেল আমার আছে বাবা। জবর মজা অইছে। তে চাচা, আমি যাইগি, আমার একটা মিটিং আছে। আচ্ছা রে বাবা, চাচার কথা কান্তা মনো রাখিও রে পুত। ইয়াদ আছে চাচা, আপনে চিন্তা করইন না। আচ্ছা রে পুত, যাও। তে যাইগি চাচা। যাও, যাও, যাও। ওই গালি ভাই, চাচা। না, আমিও যাইতাম গি, আমি কেউ বাজারো যাইতাম না, আচ্ছা, চাচা। বুঝছো নি? বাজারো যাইতায় নি, ওই রে ভাই, ভাই। আচ্ছা রে ভাই, যাও। গিয়া তো গুরা মাছ কিনবায়। কিনো। চাকরি অই যিবো বেটি তো। তোর ভাই কি জাত কথা মাতছে, এমপি ডাইনাত বাবু আর চিন্তাও করিস না। কিতা বেটি, রেজাল্ট কিতা দেখলায়? আব্বা, চাকরি অইছে না। ই কিতা কস বেটি? আমার 2 লাখ টেকা জাগা জমিন সবটা বেচিয়া তারপরে টেকা দিলাম কামরুলর গেছে। এ কইলো তার এমপিরে দি চাকরি পাওয়াইয়া দিবো। ই কিতা কইলে? হাছা কইলে নি, তে বালা টিকে দেখছত নি? না আব্বা, আমি বারবার দেখছি, অইছে না। ই কিতা কস গো মাই, আমার সবটা শেষ। আমি না আশা করি না, আব্বা। ই কিতা কইলে, আমারে তো এখন মাঠে মারিলিছে রে। ই কিতা কইলে? হাছা কইলে নি, তুই বালা টিকে দেখছত নি? উল্টাইয়া পাল্টাইয়া দেখিয়া আইছত নি? আমি একবার না, 10 বার দেখছি আব্বা। ইয়া আল্লাহ গো মাই, এখন আমার কিতা উপায় অইবো গো মাই? আমার জাগা জমিন সবতা আমি কিতা করতাম আব্বা? আমার লাগি সবতা শেষ অই গেল। হায় রে, আমার ও ফরহাদ আলী ভাই। রে। ফরহাদ আলী ভাই, কিতা অইছে ভাই? দোনাই নি রে ভাই রে, তোর গেছে যেনে জাগা বেচছা রে ভাই, আমি টেকা 2 লাখ আইনা রে ভাই, আমি কামরুলরে দিছি রে ভাই। ও, কিতা অইছে রে ভাই? কামরুলে নিয়া এমপিরে দিল, আমার ফুরির চাকরি দিব কইয়া। আমার ফুরির চাকরি অইছে না রে। আমি জানি রে ভাই, ওই সময় কইছি। টেকা দিছে রে ভাই, কিতা করবি তো, দলাল অকল, দলাল অকল আইছে। আরে ভাই রে, সবতা আমার নষ্ট রে ভাই। কিতা করবি রে, টেকা দিস না। কিতা করবি? ও ঘুষখুর অকলর যন্ত্রণায় বুঝছো, দেশো চলা মুশকিল। ও ফরহাদ আলী ভাই, আমি নু কইছিলাম এই সময়, বারবার নু না করছিলাম, জাগা বেচছো না, দলাল অকলর গেছে টেকা কুন দিও না। ইতা দলাল অকল। ও দোনাই রে, দোনাই, তুই তো কইছিলে রে দোনাই, আমি তোর কথা মানছিলাম না রে দোনাই রে। চাচা আইছইন রে। আমি যদি রে দোনাই তোর কথা মানতাম, তে তো আমার ই সর্বনাশ চাচা, তুমি আব্বারে বুঝাও, চাচা। ও গো মাই, তোমার বাবারে সান্ত্বনা দিলা, কিতা করবা গো মাই, সবুর করিলাও। আমি তো আশা করি সবুর তো, সবুর তো রে দলাল অকল। ইতা চামচা, চামচা, ইতা চামচা, ইতা ঠেলা ভাই রে। এমন একটা দেশ আইছে রে ভাই রে, দেশ অইছে রে। খালি ঘুষখুর, খালি ঘুষখুর অকল। আমরা কিতা ইতা চাইছিলাম নি রে ভাই? আমি তো হে যেলাখান কইছে, ওলাখান আমি টেকাটা দিলাম তারা তো। ও করলো কিতা রে ভাই? আব্বা, তুমি কাইন্দো না, চাকরি একটা অইছে না, কাইন্দো না। আর একটা অইবো। ইতা আল্লায় দিবানে, আল্লায় দিবানে। ঘুষখুরর বাড়ি দলান তুলি লিবো নে। ইতা চিন্তা করিও না। কাইন্দো না, কিতা করবায়?